టాప్ యాంగిల్ తీయకూడదని చెప్పాను. తీయకూడదా? బాగుంది కదా ఇలా. ఏం చెప్పాను? హలో సార్, ఇది గడ్డి తినేస్తుంది. గడ్డి తినేస్తున్నా. చేసేస్తా. చేసేస్తా. మరి అలా కాదురా. అలా కాదులే బ్రో, ఫోటో ఫోకస్ అవుతలేదు ఏంటని చూస్తున్నాను. వన్ యాంగిల్ చెప్పింది ఏంటో అని కాదు, చెప్పక్కర్లేదు మరి.
దా ఆ పెంగలు తీయకూడదని చెప్పాను. తీయకూడదు బాగుంది కదా ఇలా. దా వేరే కొడుకుల్లో ఇంకోటి తీసుకొచ్చి ఇలా చెప్తే ముందే పాత షర్ట్ వేసుకుంటాం కదా బ్రో. కొత్త షర్ట్ వేసుకొచ్చాను. అట్లా ఇంకోటి తీసుకొచ్చి ఇలా చెప్తే ముందే పాత షర్ట్ వేసుకుంటాం కదా బ్రో. కొత్త షర్ట్ వేసుకొచ్చాను. దొరుకుతాయా? ఎక్కడ పోతాయి వేసేసి రే ముందు తీరా తర్వాత మెసేజ్ చేసిన. మెసేజ్ అంటే చెప్పండి, అది చెప్పండి కదండి. ఏమో చాలా గురించి తెలియనోడు చెప్పినట్టుగా చెప్పినావు. చెప్పండి కదండి, అదేనండి. అదేనా ఏమో చాలా గురించి తెలియనోడు చెప్పినట్టుగా చెప్పినావు. చెప్పండి కదండి, అదేనండి. అదేనా